މަޖިލީހުގެ އެހެން މެމްބަރުން ބޭނުންވާ މައުލޫމާތުތައް. މި މިހާރު މި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުންދާ ހާލަތުގަ މި މައްސަލާގެ މަންޒަރު އޮތް ހިސާބަކީ. އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދާންދޫ ދާއިރާގެ މެމްބަރު މުހައްމަދު ރިޔާޒު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މުގައްރިރު. އަދި އަޅުގަނޑު މިރޭ ކުއްލި ބައްދަލުވުމެއް ސޮއިކޮށްފަ މި ބޭއްވި. އަދި އެ ބޭއްވުނު ސަބަބު ދެންމެ އިއްޒަތްތެރި މެމްބަރު ތޯރިގު ހުށަހެޅުއްވި، އަޅުގަނޑު ތާއީދު ކުރަން. އަދި މި ކޮމިޓީން ހާޒިރު ކުރުމަށް އެމަނިކުފާނު ހުށަހެޅުއްވި ބޭފުޅުން ހާޒިރު ކުރުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެއާ އެކުއެކީގަހެން ރައްޔިތުން މަޖިލިސްގެ ފްލޯއިން ފާސްކޮށް، މި ކޮމިޓީއިން ހަވާލުކޮށްފަ މިއޮތީ ވަރަށް މުހިންމު މަސައްކަތެއް. އަޅުގަނޑުމެން މި ކަން ކުރުމުގަ އެންމެ ވާހަކަޔަކީ، އަޅުގަނޑުމެން މަސައްކަތް ފުންކޮށް ބަލާ، މި ކަމުގެ ތަފްސީލާ ހަމަޔަށް އެބަ ދާންޖެހޭ. ދެން މިކަމުގަ ޒިންމާވާ ފަރާތަކާ ދޭތެރޭ ފިޔަވަޅު އަޅާ، އަދި އެފަރާތްތައް ބަރީއަވާނަމަ އެކަމުގަ އެފަރާތަށް ވެސް އެބަ ފުރުސަތު ދޭންޖެހޭ. އިއްޒަތްތެރި މުގައްރިރު، އަޅުގަނޑުމެން މި ކޮމިޓީއަށް ގެނަސް، އަޅުގަނޑުމެން މި ކުރެވުނު މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް މި އެނގުނީ، އެސްޓީއޯ މޯކަމް ޓްރޭޑިން ސިންގަޕޯގަ ހަދާފަ އިނީ، ދިވެހިރާއްޖޭގެ ކުންފުންޏާ ބެހޭ ގާނޫނުތަކާ ޚިލާފަށް، އަދި އެސްޓީއޯގެ ހިންގާ ގަވާއިދުތަކާ ޚިލާފަށޭ. އަދި އެ ކުންފުނީގެ ހަވާލުވެ ހުންނަވާ އަޙްމަދު މުނީޒު ވިދާޅުވަނީ، އެމަނިކުފާނު އެކަން ކުރެއްވީ އެސްޓީއޯއިން ހުއްދަ ނަގައިގެން އަދި އެ ފޯމްތައް ފޮނުވައިގެން ސިންގަޕޯގެ ގާނޫނުތަކަށް ބޭނުންވާ ހުރިހާ ލިޔެކިޔުންތައް ހަމަކޮށްފައި. އެހެންނަމަވެސް އެ ކުންފުނީގެ އެމްޑީ މުހައްމަދު މަނިކް މި ވިދާޅުވަނީ، އެސްޓީއޯގެ ބޯޑަށްވެސް އަދި އެސްޓީއޯއަށްވެސް ނޭނގި ކޮށްފައި ކަމެކޭ. އަދި އޭރު އެ ކުންފުނީގެ ސަނާ މަންސޫރު އަދި ފާތިމަތު އާޝާން އެ ވިދާޅުވަނީ، އެ ބޭފުޅުންނާ ހަމަޔަށް ފޯމުތައް އައި ގޮތާ އެކަން ވެގެން ދިޔަ ގޮތް މި ކޮމިޓީގެ ޔައުމިއްޔާގަ އޮންނާނެ ވަރަށް ތަފްސީލްކޮށް އެބަ ވިދާޅުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި އެނގުނު އެއްޗަކީ، މި ދެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރުން މި ވިދާޅުވި ގޮތުން، ކުންފުނި ހެދިފަ އޮތީ ދިވެހިރާއްޖޭގެ ކުންފުންޏާ ބެހޭ ގާނޫނާ އަދި އެސްޓީއޯގެ ހިންގާ ގަވާއިދުތަކާ ޚިލާފަށޭ. އަދި އެއާ ހަމަ އެކުއެކީގެން އަޅުގަނޑުމެންނަށް އޭގަ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ އެތައް މައްސަލަތަކެއް ނުކުމެގެން ދިޔަ. އަޅުގަނޑުމެން ސުވާލު ކުރަމުން ދިޔައިރުގަ އަދި އޭރުގަ އެ ކުންފުނި އުފެއްދިއިރުގަ ޗެއާމަނާ ގުޅުމެއް ނެތްކަން ވިދާޅުވި. އެހެންނަމަވެސް ފަހުން ވިދާޅުވީ އެބޭފުޅާ އެކީގަ ކުރީގެ ރައީސް ވިދާޅުވެގެން ސިޓީއަކާ އެކީގަ ވިޔަފާރި ފުޅާކުރުމަށްޓަކާ ދަތުރު ކުރެއްވީމޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް އެ 800 މިލިއަން ޑޮލަރާ ގުޅިގެން ކުރެވުނު ސުވާލުތަކުގަ އެ ވިދާޅުވާ އަދަދުތަކާ މުޅި އަހަރަށް ބަހާލީމަ އެ ދިމާވާ އަދަދުތަކާ ވެސް ދިމާނުވޭ. މި ހުރިހާ ކަމެއް މިގޮތަށް ހިނގާފަ މިހިރީ. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ، އަޅުގަނޑު މި ބެލުން ބެލުން މި ވަރަށް ފުންކޮށް، ވަރަށް ފުޅާކޮށް ބަލަންޖެހޭ މައްސަލައެއް. އަޅުގަނޑަށް ފެންނަނީ، އަޅުގަނޑަށް މި ފެނުނު މައްސަލަތަކަށް ބަލާފަ އަޅުގަނޑުމެންނަށް އެބަ ސާބިތުވޭ، މިކަން ކުރެވިފަ މިއޮތީ ގާނޫނާ ޚިލާފަށްކަން. އެހެންވީމަ، މިހާރު މިހާރަށް މި ހަދާފައި ކުންފުނި އެއީ، އަޅުގަނޑުމެންނަށް މި ކޮމިޓީއަށް ލިބިފަހުރި މައުލޫމާތުތަކަށް ބިނާކޮށް، އަޅުގަނޑަށް ބޭނުންވަނީ މިރޭ މި ކޮމިޓީން ހުށަހަޅަން، އެ ކުންފުނި ހަދާފަ އޮތީ ދިވެހިރާއްޖޭގެ ގާނޫނުތަކާ ޚިލާފަށްކަން. އެއީ އެސްޓީއޯ މޯކަމް ޓްރޭޑިން ސިންގަޕޯ އެ ރަޖިސްޓްރީކޮށްފައި ކުންފުނި. އެއީ މިހާތަނަށް މި ކޮމިޓީއަށް ހާޒިރުކުރުނު ބޭފުޅުންގެ ވާހަކަފުޅުތަކުން އަޅުގަނޑުމެންނަށް ޔަގީންވެއްޖެ އެކަން ކުރެވިފަ އޮތީ ސީދާ ހަމަ ކުންފުނިތަކާ ބެހޭ ގާނޫނާ ޚިލާފަށްކަން އަދި އެސްޓީއޯގެ ހިންގާ ގަވާއިދުތަކާ ޚިލާފަށްކަން. އެހެންވީމަ އަޅުގަނޑު މިރޭ ހުށަހަޅަނީ އެކަން އަޅުގަނޑު ބެލި ބެލުމުން އެކަން ކޮށްފަ އޮތީ ގާނޫނުތަކާ ޚިލާފަށްކަމަށް މިރޭ މި ކޮމިޓީން ނިންމަން. ކޮމިޓީގެ އެހެން މެމްބަރު ފުރުސަތު ލިބޭތޯ ބަލާލަން. ކޮމިޓީގެ ބޭރުން އިއްޒަތްތެރި މެމްބަރުން އެބަ އެއްލައްވާ. ދެން އުސޫލެއްގެ ގޮތުން އަޅުގަނޑު ކޮމިޓީގެ މެހެމާނުން ގޮތުގަ ވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުން ފުރުސަތު އަރުވަން ކަނޑައަޅަނީ ކޮމިޓީގެ ދިރާސާގެ މަސައްކަތް ނިމުމަށް ފަހު ވަގުތު އޮތް މިންވަރަކުން ބަލާފަ. އެހެންވީމަ އަޅުގަނޑު ނޯޓް ކޮށްލާފިން އެދިލައްވާ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑު އިތުރު ވަގުތު އަރުވަން ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން އިތުރަށް ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅުވާނަމަ ވާހަކަފުޅު ދައްކަވަން. އަލިފުށި ދާއިރާގެ މެމްބަރު މުހައްމަދު ނާޝިޒް. ޝުކުރިއްޔާ މުގައްރިރު. އަޅުގަނޑު މި މައްސަލަ މިހާރު މިހާ ހިސާބަށް އައިސް އޮތްއިރު، އަލީ ވަހީދު މުގައްރިރު ތި ފާހަގަ ކުރެއްވި ފަދައިން މީގަ ދިމާނުވާ ކަންތައްތަކެއް ހުރިކަން އަޅުގަނޑު ގަބޫލުކުރަން. އަދި އޭގެ އިތުރުން މި ކަމާ ގުޅުންހުރި ފަރާތްތަކުގެ ތެރެއިން އެއްފަރާތަކަށް ފަހަރުގަ އަޅުގަނޑުމެން މި ކޮމިޓީން އެންޑޯސް ކުރުމަށްފަހު ބައްދަލު ކުރުމަކަށް އަޅުގަނޑު އިއުތިރާޒެއް ނުކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ، އޭރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނެވި ބޭފުޅަކު މި އަދި މިހާތަނަށް ކުރެވުނު ދިރާސާއިން ޑައިރެކްޓްލީ އެއްވެސް ގުޅުމެއް އޮތްކަމަކަށް އަޅުގަނޑުމެންނަކަށް ނެތް މި ކޮމިޓީގަ އެސްޓެބްލިޝް ކުރެވިފަ. އެހެން މިހިނދުގަ އެ ހުށަހެޅި ހުށަހެޅުމަކަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އަދި އެގޮތަށް އެކަން ކުރެވޭނެކަން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެންނަމަވެސް މި މުގައްރިރު ފާހަގަކުރެއްވި ފަދައިން މި ދިޔަ ގާތްގަނޑަކަށް 14 އަހަރާ ހައެއްކަ މަސް ދުވަހު ސިންގަޕޫރަށް ކުރި ވިޔަފާރީގަ ތެލުގެ ވިޔަފާރީގެ ގޮތުގަ އެކަނި އަޅުގަނޑުމެންނަށް މުނީޒް ދޭ މައުލޫމާތު ޞައްޙަ ކަމަށް ވަންޏާ 4 ބިލިއަން ޑޮލަރަށް ވުރެން ގިނަ ވިޔަފާރި ވަނީ ކުރެވިފަ. އެ ގާތްގަނޑަކަށް ދިވެހި ރުފިޔާ މިހާރުގެ ރޭޓުން ބަލާކަމަށް 60 ބިލިއަން ރުފިޔާގެ ވިޔަފާރި ޖުމްލަ އެއްކޮށް. އިނގޭތޯ؟ އެހެން އެވަރުގެ ވިޔަފާރިއެއް މުނީޒް ބޮޑުކަން ހުންނަވައިގެން އެ ކުރެއްވި ކުރެއްވުމުގެ އެ ކަންކަން ހިނގާފަ ހުރި ގޮތްތަކާ މެދު އަޅުގަނޑުމެން ކުރި ސުވާލަށް ވެސް މި ކޮމިޓީގަ ދެއްވި ޖަވާބުގަ އެބަ ފާހަގަކުރައްވާ ތިމަންނާ އަމިއްލައަށް ހުރިހާ ޑިސިޝަނެއް މޭކް ކުރަނީ. އެ ޕަވަރ ތިމަންނާ އަތުގައި އޮތީ. ދެން އެއީ ގައިމުވެސް އެކަމާ ސުވާލު އުފެދޭ ކަންކަން. އެހެނަސް އަޅުގަނޑު ދަންނަވާނީ ތޯރިގު އެ ހުށަހެޅުއްވި ގޮތަކަށް އަޅުގަނޑު އެ ހުށަހެޅުމަކަށް ތާއީދެއް ނުކުރާނަމޭ. އަދި މި މަޖިލިސް މިހާރު ކުރިއަށް ނުހިނގާ ހާލަތެއް އޮއްވާ، މާދަމާ ގަޑިއަކަށް އަނެއްކާ މާދަމާ މަޖިލީހުގެ ޖަލްސާތައް ކުރިއަށް ނުދާ ހިނދު، މި ޖަލްސާ އެގޮތަށް ބާއްވައިގެން މި ތަނަށް ކޮމިޓީއަށް މެމްބަރުން ހާޒިރު ކުރުމަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. ހިނގާ ކަމަށް ވަންޏާ ހުރިހާ ކޮމިޓީސް ހިނގަން ޖެހޭނެ، ޖަލްސާސް ހިނގަން ޖެހޭނެ، އެގޮތުގެ މަތިން ހިނގަން ޖެހޭނެ. އެހެން އެ ވާހަކަ ދަންނަވާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ބައެއް ކަންތައްތަކަށް ބައެއް މައުލޫމާތު އަޅުގަނޑު ސާފުކޮށް އަރުވާނަން. ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތައް ނުބާއްވާ ގޮތަށް މަޖިލީހުގެ އިދާރާއިން މިއަދުވެސް އަދި މާދަމާވެސް ކަނޑައަޅާފަ އޮތް ކަމަކަށް މި ކޮމިޓީއަކަށް އަންގާފައެއް ނެތް. ދެން މި ބައްދަލުވުން ބޭއްވުމުން މި ދަނީ، އަޅުގަނޑަށް މަޖިލީހުގެ އަމީން މިއަދު އަންގާފަ މި ސިޓީ އޮތުމުން ކޮމިޓީ ބާއްވަން މި އޮންނަނީ ތިން ދުވަހުގެ ތެރޭގަ. އެހެން އެ އުސޫލުން ބާއްވަން މި ދަނީ. ދެން އަދި މާދަމާއަކީ ވެސް ރައްޔިތުން މަޖިލިސް ބަންދު ދުވަހެއް ގޮތުގަ ކަނޑައަޅާފައެއް ނެތް. އަދި މައުލޫމާތަށްޓަކާ ދަންނަވާނަން މީގެ ކުރިން މި ގޮނޑީގަ މީގެ މިހާރު މި މައްސަލާގެ އެއްބޭފުޅަކު އަބްދުﷲ ޔާމީން ގައުމީ ސަލާމަތީ ކޮމިޓީގެ މުގައްރިރުގަ އިންނަވައިގެން ގޮންޓަނާމޯ ޖަލުގެ މައްސަލާގަ މަޖިލީހުގެ ޗުއްޓީގަސް ވަނީ ގައުމީ ސަލާމަތީ ކޮމިޓީ ބާއްވާފަ. ޕްރެސިޑެންޓް އޮތީމަ އިއްޒަތްތެރި މެމްބަރުގެ މައުލޫމާތަށްޓަކާ އެ ވާހަކަ ދަންނަވާލީ. ދެން އަޅުގަނޑު މަޑުވެ ދާސް މެމްބަރު މުހައްމަދު ނާޒިމަށް ފުރުސަތު އަރުވަން. އާދެ، އަޅުގަނޑު މީގެ ދަންނަވާން ބޭނުން އަޅުގަނޑުވެސް މި މައްސަލަ ހުށަހެޅި، ކުއްލި މައްސަލައެއް ގޮތުގަ ސޮއިކޮށްފަ މިއޮތީ. އަޅުގަނޑު މި މައްސަލަ ސޮއިކުރީ މިކަމުގެ މުހިއްމުކަމަށް މި ވަރަށް ހައްސާސް މައްސަލައެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮތީ. އެހެންވީމަ މިކަން އަދި އަމުދުން މަޖިލިސް ހުއްޓިފަ މިއޮތީ، އެއްގޮތަކަށް އަޅުގަނޑަށް ގަބޫލު ނުކުރެވޭ ބޮޑު ސިންގާ ޗުއްޓީއެއް މި ކުރިމަތިވެފަ މި އޮތީ. އެއްމަހެއްހާ ދުވަސް މެދުކެނޑިގެން ދާނެ. ދެން މަޖިލިސް މާދަމާ ބަންދުވެފަ، މާދަމާ ނިންމާލާ ބަންދުވެފަ މަޖިލިސް ހުޅުވިގެން ދާނީ 14 ވަނަ ދުވަހު މި މަހުގަ. އެހެންވީމަ މިހާ ދިގުލާގެން މި މައްސަލަ މި ދަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އިއްޒަތްތެރި މެމްބަރު، މީގެ ތުހުމަތު ކުރެވޭ އެއް މެމްބަރު، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަހްމާން ގައްޔޫމް އެބަ ވިދާޅުވޭ މިކަން ބަލާށޭ. އަދި އެމަނިކުފާނުގެ ވާހަކަފުޅު ޔައުމިއްޔާތައް މިއޮތީ، މީގެ އެއްވެސް ކަހަލަ ކުށެއް ނޯންނާނެކަން ސާފުކޮށް އެމަނިކުފާނު މަޖިލީހުގަ އެބަ ވިދާޅުވޭ. އެހެންނަމަވެސް މިކަން ކޮށްފަ އޮތީ ގަވާއިދާ އެއްގޮތަށް ކަމަށް، ގަވާއިދާ ގާނޫނާ އެއްގޮތަށް ކަމަށް އެމަނިކުފާނު އިއުތިރާފް ވެވޭ. މި ތެލުގެ ވިޔަފާރި ހިންގާފަ އޮތީ. އެކަމުން އިއުތިރާފް ވެވޭ މިއޮތީ މަޖިލީހުގެ ޔައުމިއްޔާތައް އެމަނިކުފާނު ވިދާޅުވި ވާހަކަތައް މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަ މި ކުރެވުނީ ގާނޫނާ ޚިލާފަށް ކުންފުންޏެއް ހެދިގެން އުޅޭތަން މި ފެނިގެން މިދިޔައީ. އޭގެ އެއްވެސް ސާބިތު ކިތާބީ ހެކިތައް އެބަހުރި. މިތާގަ އެބަހުރި އެ ބޭފުޅުންގެ ޔައުމިއްޔާތައް މިހިރީ. އެ ކުންފުނީގެ ހުރިހާ ޒަމާނެއްގަ ތި 14 އަހަރު ދުވަހު ތެރޭގަ ތިއްބެވި ހުރިހާ ބޯޑުތަކުގެ ވެރިންނާ ހުރިހާ ޗެއާމަނުން އިއްތިފާގު ވެވޭ މި ކަމަކީ ތިމަންނަމެންނަށް އެނގިވަޑައިގެން ކޮށްފަ އޮތް ކަމެއް ނޫން ކަމަށް. އެހެންވީމަ އޭރި ސާބިތުވާ. މިހާ ހިސާބުން އަޅުގަނޑުމެންނަށް ގޮތެއް ނިންމަން އެބަޖެހޭ. މި މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. 14 އަހަރު ދުވަހު ތެރޭގަ ހިނގާފަ މައްސަލަޔަކަށް ވާތީ މިހާ ހިސާބުން ނިންމުނު ބައި އަޅުގަނޑުމެން އެބަޖެހޭ މަޖިލިސް ފްލޯއަށް ގެންދަން. މި ކުންފުނި ހެދިފަ މިއޮތީ. އެހެން ހުރި މައްސަލަތައް ފަހުން ބަލަމުން ދާނީ، ބަޔަކުން ބަޔަކުން މި މައްސަލަ ބެލެމުން ދާން ޖެހޭނީ، އެއީ އެއްކޮށްނެއް ނުބެލޭ. އެހެން މިހާ ހިސާބުން ހަމަ ޔަގީން ވެއްޖެ މިހާރު ކުންފުންޏެއް ގަވާއިދާ ޚިލާފަށް އުފެދިފަ އެބަ ވާކަން. އެކަން ސާބިތު އެބަވޭ އެންމެންގެ ބަހުން. އެހެންވީމަ ފުރަތަމަ އިއްޒަތްތެރި މެމްބަރ ތޯރިގު ހުށަހެޅުއްވީ ވެސް މިކަމުގެ އެއް ޝާމިލުވާ އެއްފަރާތް ކަމަށް މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ޔާމީން އަބްދުލް ޤައްޔޫމް. ދެން އެކަމާ ގުޅިގެން މި މައްސަލަ އިތުރަށް ބަލަމުން ދާއިރުގަ އަދި ގެންނަން ޖެހޭ އިތުރު ފަރާތް، އަދި މައްސަލާގަ ހިމެނޭ އެހެން ފަރާތެއް އޮތް ކަމަށް ވަންޏާ އެ ފަރާތް ވެސް މި ކޮމިޓީން ހާޒިރު ކުރެވޭނެ. އިއްޒަތްތެރި މެމްބަރު އަލިފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ނާޝިޒް އިންކާރު ކުރައްވަނީ. އަޅުގަނޑަށް ހީވަނީ މި ފަހަރު މިއޮތީ މައުމޫނާ އަދި މައްސަލާގަ ހިމެނޭ ދެބޭފުޅުންނަށް ޖުމްލަކޮށް ގެނުމުގެ ވިސްނުމުގަ ކަމަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ ވާހަކަ. ދެން ނަމަވެސް މި ހުށަހެޅުން މި ތޯރިގު ހުށަހަޅުއްވާ މިއޮތީ، މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާމީން އަބްދުލް ޤައްޔޫމް މި ކޮމިޓީއަށް މާދަމާ 2 ޖަހާއިރު ގެނުވާ ގޮތަށް އަޅުގަނޑު އެ ތާއީދު ކުރަން. އަދި މައްސަލަ ޔާމީން އަބްދުލް ޤައްޔޫމް ވިޔަސް، މައުމޫން އަބްދުލް ޤައްޔޫމް ވިޔަސް، އަދި ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކު ވިޔަސް މި އިއްޒަތްތެރި މަޖިލީހުގެ ކޮމިޓީއަކަށް ގެނުވާން ކުރަންޖެހޭ ކަމެއް ވެއްޖެ ކުރަންޖެހޭނެ. މި ކަމުގަ އަޅުގަނޑުމެން ބަލަންޖެހެނީ މީގެ ޓާންއޯވަރ ވިޔަފާރީގަ އެތައް މިލިއަން ރުފިޔާ ވިޔަފާރި ކުރިއިރު އެސްޓީއޯ އަޅުގަނޑުމެން އަތު ހުރި ލިޔުންތަކުން މި ފެންނަނީ 7000 ޑޮލަރު ވަރު ފައިދާ ވަންފަ ހުރި ތަން.